จังหวัดสุรินทร์มีการจัดกิจกรรมสร้างพลเมืองวิถีประชาธิปไตย เป็นการขับเคลื่อนเรื่องของหมู่บ้านนะคะ รณรงค์บ่ขายเสียงนั่นเองค่ะ โดยนายจำเริญ แหวนเพชร ผู้ว่าราชการจังหวัดสุรินทร์ก็เป็นประธานเปิดกิจกรรมสร้างพลเมืองวิถีประชาธิปไตย และก็กิจกรรม สสปชต ขับเคลื่อนหมู่บ้านเข้าร่วมกิจกรรมรณรงค์บ่ขายเสียง โดยมีหัวหน้าส่วนราชการ ภาคีเครือข่าย ประธานกรรมการ สสปชต กรรมการ สสปชต ผู้นำชุมชน และก็ครู สกร ตำบลนะคะ เพิ่นก็ได้เข้าร่วมจำนวน 245 คน โดยมีการคัดเลือกหมู่บ้านต้นแบบอำเภอละหนึ่งหมู่บ้าน เพื่อที่จะขับเคลื่อนเรื่องของกิจกรรมรณรงค์บ่ขายเสียง พร้อมกับส่งเสริมให้ประชาชนใช้สิทธิ์เลือกตั้งได้อย่างสุจริตเที่ยงธรรม และก็ร่วมกันเฝ้าระวังการทุจริตการเลือกตั้งในทุกระดับนั่นเองค่ะ โดยมีการมอบป้ายประกาศหมู่บ้านต้นแบบรณรงค์บ่ขายเสียงจำนวน 17 หมู่บ้าน และก็ร่วมกันกล่าวพันธสัญญาจะบ่ซื้อสิทธิ์ บ่ขายเสียง การเลือกตั้งทุกระดับก็เพื่อให้เกิดการเลือกตั้งที่จะเกิดขึ้นเป็นการเลือกตั้งแบบคุณภาพ โดยพลเมืองคุณภาพนั่นเองค่ะ